우리 당은 앞으로도 후대들을 위한 사업을 제일 중대사로 내세우고 그들을 세상에서 가장 행복하고 훌륭하게 자라록 하기 위하여 모든 노력을 다할 것이라고 하신 경이하는 원수님 이에 대한 수령님들의 후대 사랑의 역사를 대롤이 엎인 여가시는 경이하는 원수님에 대한 담없는 고마움의 노래 세상의 구름옵소라의 노래는 내 나라의 맑고 푸른 하늘가에 영원히 울려 퍼질 것입니다 하늘은 푸르고 내 마음 즐겁다 선풍금소리 울려라 사람들 화목하게 사는 내 처국 한없이 좋네 우리의 아버지 힘이서 온 순이 우리의 칠분탕이 우리의 칠분탕이 그녀의 칠분탕이 우리의 칠분탕 이틀은 푸른 하늘은 우글동탕이 그녀의 칠분탕이 우리의 칠분탕이 그의 눕설이 높인 나를 내 처국 두려운 나라 우리의 아버지는 길에서 온 수리 우리의 집은 당일 뿐 우리는 모두 다짐 경련의 원수님만을 굳게 믿고 따르는 길에 오늘의 행복도 찬란한 미래도 있다는 것이 우리의 수백만 세 세대들의 심장마다에 간직된 한결같은 신념입니다 우리의 아버지 길에서 온 수리 우리의 집은 당일 뿐 우리는 모두 다짐 마치 형제 세상에 불어봅소라 경련은 최고령도자 김정은 동지를 높이 모시어 수치혁명력 계승에 대는 굳건이 이어질 것이며 우리 처국은 세상에 부름없는 인민의 락원 불폐사베지 강국으로 세세 년 년 무궁포령할 것입니다 김정일 조선의 세세대들에게 바본미래가 있으나 이상하다 한글자막 by 한효정